bắt cho mốc bắt đá bắt cài bắt nơi chặt muối à nơi từ nơi slow nó lại trao cô thu lên lửa dừng mưa đó thì lắm thứ này dừng slow phầm ở cho lại non thù này nè dừng từ đó đợi cho cả con ngơ tịch nâng tàu ai ta slow giống tàu ai ở trao cô thu lên lửa nâng cho là cô thu hàng xong cho tới dương chết cam than luôn ai sạch đào tiền năng tỏ lò chẳng quên đánh mạch chỗ cần năng lòng ta mất ra cổ thông thiệt năng cần năng bà sân chỉ sập tay riêng mình bằng áp rung tế thư tự tăng được hàng cam này bà cổ sọt oi phó cưng cổ sọt bà áp cổ sọt oi phó cưng áp cổ sọt cái bởi chất là bà bà quân áp rung bên nhá đôi chỉ dân nhung Phật bồ sát ở dân đọc ngày nâng lùi trà chẳng chón cho bà chế phí là nà pan stè và nà pan tên cứ dịp lời slap trong chùa ấy đằng hàng trình về đằng chô về đằng trình phây đằng chô phây đằng cho bạc đằng cho lên thì bạc đằng cho là đằng cho mặt đằng cho đốt đằng thằng óc như phí dân đọc ngày đằng thằng óc squall slap squall cầu qua từng pi nâng bỏ nó đọc pi giờ nặng thiết trâu mà đọc nó đăng thua này ánh sẵn ôi chua phải mệt tuột cho sơ mô rập khu mấy mình chạy lại mặn dàng ná vô kì để chua sẵn cá nực nông ca và để bật khố mình tọt slot nâng đây slot và đôi khi của dàng đục ấp lại dịch slot đăng óc cho lại màu đó chấm chập đơm đồng lòng chật phê tam đàn tròn liềm tranh đằng tô đằng hồi mưa tới bạch hùng tới lìa câu nói mãi lìa ai mà câu nói lìa ai mãi ở ọt còn nói còn ai mưa bom hôn cho mãi tàu ấy sùng lìa ấy sùng chừng bên tô ấy nhuộm mịch tầng xa phía đằng hàm rồi hết clay tới đó bắt chân rồi chọc tệ tới Atman viên chuột tà mùi nực nông chầm nào sắc được nè quạt nó quạt viên thố quạt bàn tròn ly khơi nhà bà chân sang tập phi tập ọc khơi tập ọc đọc tê có đôi slap quát hai khí ở mà mơ quạt slap nè mà lắng hai khí đa con trai quạt trường binh là ai mà mơ trong slap á anh lấy cho lại mà đo tầm này anh lấy mà đo tầm này anh lấy mà đo tầm này và thà lớp nhâm sông đi ấy đọc về lớp họ đi hết mình rất chân rồi cắt ta bật thì đôi thòng một thấp cho lừa khệ rồi có đôi một cô chân dục xe cho rất ta bật đời xa cái ốc rung chất cái đúng không cái đo chất thoát về tình yêu tam lời trái tam lời phỉ cái ốc tua là tu miền chất ốc rung chất công chất thằng cọt chất đọc về slap đôi đầy đủ dần cả thằng số bạc thầy cái năng hơi bật thôi cái tì phân bao nhiêu tọa như ní chỉ cái tà mua tiền mua tha phật bồ sát tiếng prasang tiếng ba sa ba cá lược nơi Phật Bồ Tát na ở rung rương cột pram còn nặng nè nhẹ lược cái nào lược to pe pra vậy tòng pe bong dương tròn một nóพวกพยายามเย็นเขาเฉิงสามณตีมวยสามณตีปีติใบตีปวดบองกี้ปราระหังนังบองเงี้ยนังเปรี้ยบองกี้ปราระหังปัจจุบันตีปีเขาตีปีปราอนาคีตีใบสักเปียตีบุญเสาตาเขาเติมพอดปัจจุบันยัยนี่ยืนตรงนี้นั่งโกนเตยเลยตกตะบัดเลยนะตอนสัตว์โกนเตยตะบัดนี่ก่อนเอาเตยนาเจ็ดคอยเชิญเจียมเพียบนี่เตยใส่เจ็ดตะบัดเลยนี่ฉันพุทธศาสนาคืออ่านหนึ่งไงอ่านแต่เรื่องซาเปียซาบกาบางคนติดยืนต่อนี่นอนยืนเลยไปกรบโบเชียก็สร้างวัดอะไรจุลวัดอะไรเมียนประซองคงหนึ่งให้พุทธบริษัททั้งหลายใต้นอมนี้มานมัสการรุบบทเทียไทยตรงวัดอุปธรรมรุกสองการเติมปรามจังเติมใบดับข้อติสนาเถิดบนตามภูมิตามสรบ
ហើយប្រមូលគ្នាអប់រំចិត្តចម្រើនកម្មដ្ឋានចឹងគ្រប់ទៅវត្តទៅសាសនាបច្ចិនស្រីរុងរឿងក្នុងលោកគ្រប់ 5000 ឆ្នាំឥឡូវបាន 2544 យើងថាចក្រដាសាសនាចាស់បដិញ្ញចាស់នៅក្នុងកំឡុងចក្រដាសាសនាអញ្ចឹងព្រះសម្ពុទ្ធប្រារហន្តដែលលោកមានកម្ពស់នៃការបប្រតិបត្តិអតិពលខ្ពស់បញ្ញត្តិសាសនាព្រះអង្គឲ្យខ្ពស់ឡើងរហូតមកនៅដល់ចក្រដាសាសនានេះឥឡូវយើងទាំងអស់គ្នាដែលជាកូនទៅរបស់ព្រះទាំងប្រសង់ទាំងលោកយាយលោកតាលោកមីងលោកពូបងប្អូនញាតិញោមពុទ្ធបរិស័ទទាំងអស់ចាប់ដើមបន្តពីនេះចាប់ដើមបន្តពីយកកពីមកដាក់ពីមុខខំប្រឹងរៀនខំប្រឹងសិក្សាខំប្រឹងអប់រំចិត្តទៅតាមកពីដីកាដោយយាមប្រធេរៈអង្គនោះជាធិបតីជាអ្នកដឹកនាំឈ្មោះថាយើងបានបន្តគួយពុកកណាបើសិនជាប្រសង់លោកយាយលោកតាពុទ្ធបរិស័ទបានសិក្សាខស្ងប់អញ្ចឹងណាគឺគេដែលមិនទាន់ជ្រះថ្លាគេនាំទៅជ្រះថ្លាក៏ទៅពុទ្ធសាសនាល្អជាងគេក្នុងលោកពុទ្ធសាសនាល្អណាស់មើលសាវករបស់ព្រះអង្គមើលកូនចៅរបស់ព្រះពុទ្ធជាអ្នកមានកាយស្ងប់ជាអ្នកមានវិជ្ជាស្ងប់ជាអ្នកមានចិត្តស្ងប់ដល់ស្ងប់អញ្ចឹងទៅណាគេជ្រះថ្លានេះសពថ្ងៃពុទ្ធបរិស័ទទាំងឡាយវិបស្សនាទុរៈនៅក្នុងពិភពលោកគេចាប់អារម្មណ៍គេរៀនច្រើនប្រទេសណាស់សូម្បីតែគ្រឹះក៏ធ្វើសមាធិដែរសាសនាដទៃធ្វើសមាធិអស់ហើយដោយរឿងបញ្ហាពុទ្ធសាសនាហ្នឹងអានុភាពពុទ្ធសាសនាដែលគេជឿដែលគេចូលចិត្តមកអំពីគេរៀនទៅគេឃើញរឿងពិតបាញ់រឿងសេចក្តីស្ងប់ហើយសពថ្ងៃនេះនៅក្នុងពិភពលោកយើងគេនាំគ្នាចាប់អារម្មណ៍អំពីបញ្ហាការកាត់បន្ថយនៅសភាវុធហើយកាត់បន្ថយទៅហិង្សាធម៌ការមាននោះតាមផ្លូវចិត្តតាមផ្លូវកាយហើយពុទ្ធសាសនាយើងសម្ដែងចំទៅនឹងហ្មងចំចំណុចត្រង់កាត់បន្ថយនៅសង្សារមិនមែនពុទ្ធជាម្ចាស់ត្រឹមតែកាត់បន្ថយទេថែមទាំងជីកឲ្យអស់នៅឬហង្សាទៅទៀតអ្នកសង្សារនេះជីកឲ្យអស់ឬទៅទៀតអញ្ចឹងលោកប្រកាសអំពីបញ្ចសិលមិនសម្លាប់គ្នាមិនលួចគ្នាមិនប្រព្រឹត្តខុសក្នុងការមិនពុទ្ធកុហកមិនផឹកទឹកសបាត់នេះញាត្រា5របស់ពុទ្ធឥឡូវគេយកទៅប្រើហើយគេយកទៅប្រើពេញបន្ទុកហើយគ្រាន់តែខ្លះគេយកទៅប្រើទៅគេមិនដាក់បពុទ្ធគេដាក់សទ្ធិមโนគេកលៃឈ្មោះគេយកបោះឯងទៅកលៃដាក់ឈ្មោះគេទៅប៉ុន្តែវានៅតែរបស់ពុទ្ធអញ្ចឹងបើទុកជាយកមាសនេះទៅខ្ចប់ដាក់កឡក៏បានក៏នៅតែមាសយកទៅខ្ចប់លឹកជេក៏នៅតែមាសយកទៅដាក់ស្រោមល្អក៏នៅតែមាសដដែលមេត្រាអ្នកប្រកាសខបែរតាណាក៏បែរទៅចោះប៉ុន្តែសំខាន់បំផុតខ្លឹមសាររបស់ពុទ្ធនេះខ្លឹមសារពុទ្ធសាសនាគឺគេយកពុទ្ធសាសនាទៅប្រើប្រាស់ទៅជាអង្គការសិទ្ធិមនុស្សទៅជាអង្គការមនុស្សធម៌នៅក្នុងពិភពលោកទាំងអស់ដោយសារអំណាចនៃពុទ្ធសាសនានេះពុទ្ធសាសនាដែលរុងរឿងអញ្ចឹងរុងរឿងខ្លះចេញមុខថានេះពុទ្ធរុងរឿងខ្លះគេដាក់ឈ្មោះផ្សេងប៉ុន្តែពុទ្ធទាំងអស់ពុទ្ធធម៌របស់ពុទ្ធទាំងអស់រុងរឿងទាំងអស់នេះជាសារៈសំខាន់ណាស់ដែលយើងទៅចាប់អារម្មណ៍បញ្ហាពុទ្ធសាសនាហើយសប្តាហ៍ថ្ងៃនេះគឺអង្គការផ្នែកខាងកម្ចាត់បង់នៅចំនួនអេគេជឿមែនតើណាជឿមែនតើនៅពុទ្ធបរិស័ទរហូតដល់គេនិមន្តប្រសង់តាមបណ្ដាខេត្តសិតតែមន្ត្រីសង្ឃទាំងអស់យកមកដើម្បីឲ្យព្រះអង្គជួយផងណាអង្វរថាឲ្យព្រះអង្គជួយផងព្រោះព្រះអង្គជាប្រសង់ជាពុទ្ធសាសនិកយ៉ាងសំខាន់ខ្ពស់ជាងគេហើយធ្វើឲ្យមនុស្សក្នុងស្រុកឈឺអញ្ចឹងសូមព្រះអង្គជួយប្រាជ្ញមហាជនឲ្យកាន់ពុទ្ធសាសនាកាន់សិល5នេះគេចាប់អារម្មណ៍មែនទេអំពីបញ្ហាពុទ្ធសាសនាពុទ្ធសាសនាសំដៅអំពីផលសុខផលស្ងប់អញ្ចឹងដល់ពុទ្ធបរិស័ទមករួមនេះបរិបត្តិហ្នឹងបញ្ចេញរូបឲ្យឃើញហើយប្រកាសនៅសន្តិភាពណាខ្មែរជឿទាំងអស់អាត្មាដើរទៅបើកស្គាល់ខេត្តតកែវទេនាំគ្នាប្រមូលខែទៅធ្វើទៅ
thoát vì phư sợi tới của mô khi địa sọ mà nặng ấy chân tê khắc cao sọ khắc độc sọ cùi sầm mát thị nè mai dương bật các nơi hiệp ác thần xả môn kỳ đó mình bên có là tha đấy mình bên hiện là từ đấy mong cùi ấy khơi mỏ bên lên đặt đáy đặt chương đâm rồi lực chương phê đặt đáy lực lên cùi nè tất cả nơi toàn về thiệt thọ tất cả nơi cảm thiệt biệt mai áp liệt bằng cái tật thư cầm phượng tật thư parimano nuclear ở đây nó khơi tới mai ở đây nó khơi sao mà đây nó khơi tầm bay châm thùng châm món lên châm đó mai những anh nó khơi tại trong sóc trong số son thì thêm ở đây mai dương có lo mò pra bớt lắm nên cho thưa tật xây kia tật tình kia đi phải trong tật tình lắm áp cái miền trong tính nhất bên kia chết là non với trong tờ vay tiếng chân xây kia tờ vay sẵn đó là phải chốt vay giữa chốt tình này máy phương từng kriêm á phương mà bớt nó miền trong trắng đi của ở trong thưa đi dương bước mai dương nó lực nông tầm mai ông cổ co sang có cả càng nữ sang thì phía bậc thổ ở liên co sang gặp thương kia thế anh ấy dương làm việc cười thọ tạm quá rồi trả năm gặp mai thế này vật đi vật vùng quỳ sầm mát thì hơi đại chia tất sang mắt bệnh chết ai khơi đặt mai rồi lại phong bị thiệt mai cái dạng mình biệt biên chân đầu tây xong bây giờ bụng trong vài phong trong biên quyền nó tới tầm lọc lúc trong bây giờ bụng vài phong thì chắc là tâm chia bật đa bật tê sọ được trong kỳ phục độ do chặt khâu về dân đi mọc bích bơ rồi mơ ông phi bành hạt mai nơi tạm vọt những mùi cất thì cùi sầm mát thì tỏ chấn thiệp ác về hồng sáng từ lực trong cặp mà bành kia ông phi bật cột sạt na rồi được chấn cột sạt na rồi được để ta cột bọt sạt nhặt bằng hàng nhặt đào tu ai bọn đào tu ai đâu kia độc ta trên đào tu ai tỏ trong tầm bầu na vì đào nói dương viên tại quan khắc của rạp thì nơi ta mà đạt hai nhân viên sả la và lấy quốc tịch cả và thom sập xa quốc tịch cả mà sớm mà sập xa quốc tịch cả đồng sập xa lấy những nhân viên đi phát na mỗi viên và thom đi phát na viên vật trong đi phát na viên ở đó đi phát na viên bạch mạng này hai viên vô không trong viên đó đọc về khai bà lón tới bà lon đi phát na thì năm nó bà lon đây cả lại nơi quốc đôi văn đôi mà đi nắng quốc đôi nắng bà lon hơi lực hai kịch đấy miền bài quả lọ hơi lực hai xuyên riêng miền bài quả lọ đôi quân bò sát năm bật chúa em bàn bay tập bật chúa nó cái bô chia dương thế dương on miền băng với băng cài thế bật chúa em bàn bay để trả riêng rộng cho đẹp mà cho nằm tại tầm đầy kho bằng riêng bật đầm hà bật cả là tập học quả lọ bật chúa em bàn cho tầm bay nó cái bô chia dương mỏng cái on miền on lối on cài thế miền băng cài thế nè ai đóng yên ly prom chẳng đục chấm tiêu bạc quán quan nhân thực thi chẹt làng trong mong cứ thao của mang năm ấy ở kia chẹt từ trong bật trụ nằm đặt đấy quan mình từ tuần quan tháp đấy giờ thọt hoặc người á giờ từ thọt giờ từ chặt thọt cái bố chia gì nâng yên tâm thi bà lòng chẳng phải chậm nằm chẳng dân dùng phật bồ sát không bằng điện số phải bạc bị thọt bị chán đọc này tên ở đó có thể đọc ngay tới lọc tập tiệp với cho con tới của rốt quan bạc cư trai phong quỳ phong mưa phong mưa trái phong quỳ phong sung sở phong quỳ phong phiêu cua phong chân thế ca và đã viết quỳ phong và đã hạt chất lột chất tục chất sọc quạt chất tu miền chất rồi hốt đó mấy năm thì năm bảy năm mới được chất đây còn phải trong được sáng và lò thì lệ đặc biệt từ quan bên mình đi đó cái này còn lò belong chót nên thì nhà bạc chạy chiếc phải cả chủ nhà bạc nó do thật tuổi ấy thì nhà bạc nó còn tại bệnh chia ông pi ca chạy đâm bất phát bao nhiêu ai lòng phát pi tập về tình yêu nông tiền điện sản nâng tất cả hàng số bằng toàn là lập tiền những bệnh chia ca chạy đâm bất phát phát hàng phải chân mặt hạ hiện sai thìนึกนำปฏิกรรมเจริญบาโหหิเปลี่ยนเรื่องการไปขัดยมตะนามาพิสมใครในอำนาจคุณเราปองจิตใจการปอง
มื่อตั้งแต่ในประจุตั้งแต่มันจะกลายเป็นวันโดยเยี่ยมหอมให้โดยจากนักกรรมการทั้งออกคือสมประกาศไปในการศึกษาโซเรียนวิปัสสนาตระในจักรพิมพ์นิต่ออย่างเช่นก็ถ้านำเป็นนี้เป็นปรับก็ตัดไม่ยังมานานมาในบางคนยุลในประกอบจะตีต้นนั้นมวยจำนวนหายแต่นำเป็นนี้โดยจังเป็นเจ้าอันปีระเบียบระบอบในศาสนายิงไอบานลูกจางคณะกรรมการพุทธบริษัทบางยุลดังไปงี้สรุปนำการตัดเน็ตตำดองนี่ดังงี้สรุปการตัดเน็ตตำดองนี่นึกน้องพระพุทธศาสนายืนเมียนทุระปีนั่งก่อนทัตระนั่งวิปัสสนาตระได้บ้าเกี่ยวกับการก่อนทัตระคือสำเนาโยการศึกษาโซเรียนในเทียสัตไหลทอมเนี่ยในคือโดยการประกอบได้ในใบไม่ตัวประจุนไปคือวางตั้งแต่โจเรียนก่อนทัตระให้พุทธบริษัทบางในจักจักหรือก็ลูกเกลูกตาบางก็บางการเรียนไปจักจักคือมันบางโจเรียนตีปลุกทอดเวียนมันเงยจักมนุษย์จักปลุกก่อนทัตระเกิดพอตันติงดอกพอตันติงจังยืนจักจักเย็นอัดจักติงอัดจังนี่ติงงบติงขอยติงขอยติงงบแต่ปีประจอนมาแค่นั้นอยู่บัดออกกระลักประจอนโซดประดาจำไว้โซดประดายึดพลิกประดาเลยทีจังพวกไอ้หามองไปยืนเฉลี่ยจักให้พระองค์ประทับในโลกเย็นจำหนักสายสับหาสับหกสับเจ็ดสับแปดสับนั่นก็เติมโดยได้เขาหนึ่งเดินแต่สมัยไอ้เรื่องที่พุทธบริษัทต่างๆตั้งที่สมัยกับพุทธมาปีดามอนโดยที่นึกนองกับปีทำตัดตัดหาลูกเรียนสำได้ปีประเทศปีอ่อนจะให้ชาวิปัสสนาแท้นั่งก่อนรักแท้นึกเกี่ยวกับมันนี้ให้ตัวบุกปนมองจักมองไม่เราไปแบบพุทธโลกสำได้หนึ่งปีตัวแรกอย่างปีนองพุทธศาสนาคือก่อนรักนั่งวิปัสสนาตัวแรกจับตื้อปองได้ในใบเมฆลูกควายบังคุ้มเปรียบกับพุทธบองยอมบองในใบเมฆใจจังจังหวะองสมศึกษาความขัดรักบักกับปีเด็กกาเป็นไรดอกให้จำรู้หมดทีให้เช็คโรงเรียนเจ็ดสำได้ปรับนี่ตะเบยตะมาบานมองทิศโรงเรียนใบจำนักลูกทั้งตุ่มกลมจักให้từศึกษาโซเรียนความขัดรักtừ rồi thế thì trong hiện tạiศึกษาวิปัสสนาโซเรียนพอปฏิบัติtình tôi mà mắt thì mắt từ cùi trên bờ thànhให้ก็บอกสำได้วิปัสสนาแต่เรื่องนี้เอาไปขอองดับเตอร์โดยเตอร์ปฏิบัติพอแล้วก็สำรักอรหัตผลเถอะนั่งเก็บเพลย์หมดนั่งคุยสมัยเปียกหมออย่างนาน้องเป็นนี่คือไปพุทธศาสนายืนก็ดำเนินการสำรับศาสตร์จนตัวเตอร์บ้านกุลีคือถ้าบ้านเตียงความทัตระก็บ้านเก็บเพลย์การให้วิปัสสนาตระก็บ้านเก็บเพลย์การคือมันจะเรียนจะนอนเองพวกมันไตรสังมหาสันตมันไตรสังจีบเส้นลึกตีประใบได้ยืนนำเก้าสมบูรณ์กลองมอนี่ลึกตีประใบบางประจุมแตงมันไตรธรรมกานั่งมันไตรสังเรียกเชี่ยกันนะพร้อมจังสำนักประสังเรียกจังตีกันนะแตงกระดับมหันได้มันกระดับธรรมยุทธบางรวมประจุมนี่เชี่ยกับวัฏศักดิ์ได้เยอะมันได้ประจุมเรียนเลี้ยตั้งวิดามาทอมยึดนมหาใจจราแต่ประกันนี่มันได้ประจุมโจทย์สิแต่สันบาททำแต่คือประจุมร่วมนี่เชี่ยประวัติศาสตร์ให้บางเรียบจอมดำนาคาวิปัสสนาตระนั่นก่อนตระนี้เอาเตยเชี่ยกัดตาดาวจอมนี้ดาวตึงตึมนี้เอามานี้ดาวพุทธศาสนาน้องปฏิกรรมไปเชี่ยยืนเตรียมประพฤติเตรียมประสังเตรียมประสอบให้จราจรนกสิกได้ประกาศรวมนกก็บางสับสายจะตามบรรดาแขกบรรดาเจ้าหนึ่งบรรดาบัวคือถ้าเอาแต่พุทธบริษัทเนื่องจากเทียแฉลาจังประดานหลายเรียนในวิปัสสนาตระ
រៀបរដ្ឋាភិបាលតាមមួយខាងត្រូវតែសម្រុះសម្រួលឲ្យបង្កើនឲ្យទាន់សភាពការអញ្ចឹងបាននៅក្នុងប្រទេសជាតិនៅកម្ពុជាយើងនេះវាមានកន្លែងគាត់វាមានគាត់កតរៈនិងគាត់ណាព្រះហើយគាត់រៈនឹងមានយូរហើយតាំងដើមមកចំនួនសម្ដេចជួនណាតោហែមកទុកជាពុយគង់វងតកតមកដល់វិបស្សនាធរៈកាលពីដើមគឺយើងមានសិក្សាចឹងដែរមុននឹងឆ្នាំ96ឬក៏ពីសង្គមមុនក៏មានសិក្សាទៅជាដប់ជាក្រុមជាពួកទៅតាមព្រៃខ្លះតាមភ្នំខ្លះហើយបទធម៌ដែលបប្រតិបត្តិតាមក្រុមតាមពួកនឹងច្រើនតែបទធម៌ទៅតាមរយៈគ្រូនឹងចេះដឹងយ៉ាងម៉េចទៅអញ្ចឹងទៅហើយរៀនតគ្នាទៅហើយក៏ចិត្តខុសគ្នាខ្លះមិនទៅត្រូវខ្លះក៏ត្រូវចំបត្រៃវដទៅខ្លះក៏មិនទៅចំមិនបានឯកភាពគ្នាតាមកពីលិកាសពគ្រប់ទេកាលពីចំនួនសម្ដេចសង្ឃរាជជួនណាព្រះអង្គគង់ប្រជជននៅឡើយតាមខ្ញុំកណាត់ស្មាតដឹងទៅតាមសេនាធិការទៅតាមបល័តរបស់ព្រះអង្គផ្ទាល់រឿងវិបស្សនាធរៈនេះធម៌បប្រតិបត្តិនេះលោកចង់បង្កើនឲ្យទៅជាមណ្ឌលឬក៏មជ្ឈមណ្ឌលឬក៏ជាពុទ្ធមណ្ឌលតាំងពីនោះមកដើម្បីតម្រែតម្រង់ដើម្បីរៀបចំពុទ្ធសាសនាផ្នែកខាងវិបស្សនាធរៈនេះឲ្យមានបែបផែនដំណើរការដូចជាគន្ធធរៈដែរនៅក្នុងសម័យនោះប៉ុន្តែដល់ថាវាសនាគេហៅវាសនាពុទ្ធសាសនាយើងដែលត្រូវជ្រុះក្នុងសម័យ3ឆ្នាំ8ខែពេលនោះมันអាចរៀបបានហើយលោកមានបតីចិត្តចង់រៀបអញ្ចឹងរហូតដល់អស់ដោយពីប្រពុតទៅពលពតក៏ឆាប់ពុទ្ធសាសនាអស់3ឆ្នាំ8ខែទៅហើយដល់បន្តមកបានខ្មែរយើងរាជរដ្ឋាភិបាលខ្មែរយើងរដ្ឋកម្ពុជាបានបង្កើតឲ្យមានពុទ្ធសាសនាមកហើយមិនទាន់បានរៀបចំវិបស្សនាធរៈទេទើបតែមកដល់ឆ្នាំ1996នេះ96នេះគឺថាទើបបានមានចេញសេចក្តីប្រកាសមួយបង្កើតមជ្ឈមណ្ឌលសម្រាប់ប្រទេសកម្ពុជាមួយដែលមានទីស្នាក់ការបណ្ដោះអាសន្ននៅវត្តលន់តមនីរៀបចំគណៈកម្មាធិការ9រូបដោយមានខ្ញុំបណ្ដាស្មារតីជាអធិបតីដោយព្រះអង្គយល់ឃើញថាទាំងគន្ធធរៈនិងបស្សនាធរៈគឺខ្ញុំព្រះអង្គស្មារតីបានត្រូវត្រង់ទាំងពីរតែម្ដងហើយក៏ចាប់ពីក្នុងសំដឹងរៀបចំពុទ្ធសាសនាឲ្យមានកម្មវិធីសិក្សាមានស្នាក់បឋមមានស្នាក់មធ្យមវាសនា10មានប្រឡងហើយដល់ពេលគ្រូគឺមិនមែនចេះតែបង្រៀនទេកាលណាបើសិនជារូបលោកតាលោកយាយឬក៏ប្រសពអង្គណាដែលមានលទ្ធភាពធ្វើគ្រូត្រូវប្រមូលផ្ដុំប្រចាំប្រជុំគ្នាដើម្បីរៀនវិកតការគ្រូកោសល្យនៃនេះចង់បញ្ជាក់អំពីលក្ខណៈ3យ៉ាងទី1គ្រូទាំងឡាយមុននឹងទៅទូមានគេត្រូវទូមានខ្លួនមុននឹងមួយហើយមួយទៀតគឺរៀនអំពីអធ្យាស្រ័យនិងរបៀបបង្រៀនមហាជននៅក្នុងទូទៅបរិស័ទទូទៅហើយមួយទៀតត្រូវបង្រៀនអំពីអធ្យាស្រ័យក្នុងការគ្រប់គ្រងអាស្រ័យនៅជាមួយក្រុមពួកអត់មានផលរបស់ហើយអាចដោះស្រាយនៅបញ្ហាទាំងអស់នេះគ្រូបឋមគឺថាបានរៀននៅក្នុងឆ្នាំនេះបានបើករហូតដល់2វគ្គហើយគឺគ្រូជិត200គ្រូហើយខេត្ត18ខេត្តខ្មែរយើងមាន24ខេត្តក្រុងឥឡូវហ្នឹងមានគ្រូដែលមករៀនហ្នឹងមាន18ខេត្តក្រុងគ្រូជិត200នាក់ពីជិត200នាក់ឲ្យប្រទេសខ្មែរប៉ុណ្ណេះនេះក៏ទៅដាក់ដរាបទេមើលមិនឃើញទេដាក់បាត់ហើយការបង្រៀនវិបស្សនាមានរបៀប2ទី1បង្រៀនប្រចាំមូលដ្ឋានទី2បង្រៀនរបៀបឃោសនាអប់រំមាន2ប្រចាំមូលដ្ឋានគឺវត្តមួយហ្នឹងគឺជាបើកការសិក្សាសូរៀនប្រចាំរហូតរៀងរាល់ឆ្នាំគឺថាវត្តមានកម្មដ្ឋានមានមជ្ឈមណ្ឌលខេត្តមានមជ្ឈមណ្ឌលស្រុកមានមណ្ឌលវត្តវិបស្សនាហើយមានគ្រូទៅប្រចាំរៀនជាចិនត្រៃនឹងបែបមួយហើយបែបមួយទៀតរបៀបឃោសនាអប់រំដូចពេលហ្នឹងអញ្ចឹងពេលហ្នឹងគឺតកតងអំពីឃោសនាអប់រំគឺគ្រូនឹងចុះតាមមូលដ្ឋាន
10 ngày vọt ní 10 ngày vọt nụ 10 ngày vọt nụ chẳng tới con tay được nâng bật tế cam về chế diễn đại khi mà cả nà mà tiếp bằng 10 nửa bài ca trục khai tập ọc cứ khai đọc tây diễn bao trong đó hồ snào trong đó con tay lệch mũi cứ khai tập cài vì sống thật ta khai tập cài cứ bột tập tập để khai tập cài đôi chấm viên lý say nâng áp chia sài cho chất vui Phật ná cứ tràn sọc tụ trời cứ khai tập cài tràn những khi tập ọc cứ mà khi mà nó nhận đạt bài đằng họ khai tập cài tràn đôi của ông luôn và làm được lượng mình chẳng dây lục ta chắc ngày trời sẽ sắp tài vì bắt cả ở bà sắp vì bắt cả ở bà cả cứ lục ta chắc vì bắt nào đó lực nông khai tất cả của chia diệm hai ba này diệm phi rương sả ma không với bọc khai tất cả nó khăn diệm kia được tiền đăng gặp thế tế đời trả tranh phi hàng cả nắp hàng ca này giữa sả ma không rồi không có nằm rẻ này rồiสมาคมcho tới từ nông mình nhé từ miền mùa muối hay mà rụp thọt muối từ bằng cả cắn làm bởi cái tour squad ở tại như là bắc kiaสมาชิกរបស់សមាគមអ្នកចូលស្រុងពីបត្តមាសារៈនៅក្នុងប្រទេសកម្ពុជាហើយគាត់អាចធ្វើការទាំងទៅមនុស្សរាប់រយនាក់បណ្ឌការតិចទេព្រោះគេចូលរួចទៅហើយនោះបាទដឹងថាអូខេត្តតកែវគឺច្រើនធ្វើបត្តមាច្រើននេះជាថតវៀតណាមមួយសម្រាប់និយាយលោកតាហើយគេដើមមកយើងមិនដែលបានមកអង្គុយព្រោះឲ្យជុំនេះចឹងទេថតពីដើមមកគេលាក់បាទនេះសួរព្រះអង្គខំមេចាលោកធ្លាប់រៀនពីមុនមកគេលាក់ធំលោកច្រើនដែរធំពីខ្សឹបគេលាក់ហើយតន្ទឹមនឹងលាក់ខ្សឹបហ្នឹងវាស្រោចទឹកជាមួយគ្នាផងខ្សឹបលាក់ស្រោចទឹកខ្សឹបលាក់ស្រោចទឹកឲ្យឆ្លងទៅមិនមែនជាការរិះគន់ទេប៉ុន្តែគ្រាន់តែស្ដាប់ទៅជាពីដើមអញ្ចឹងហើយយើងសប្តាហ៍នេះលែងខ្សឹបលែងលាក់បង្ហាញគ្នាចែកគ្នាដឹងអង្គុយថតជុំគ្នានេះជាលក្ខណៈពុទ្ធសាសនាពីសម័យពុទ្ធសម័យព្រះអញ្ចឹង1000នាក់500នាក់អង្គុយជុំគ្នាអញ្ចឹងនិយាយធម៌បកធម៌បញ្យល់ធម៌អញ្ចឹងតាំងពីដើមមកសម័យព្រះដែលបានតែឃើញនឹងកាពីចេះតែកាពីដូចច្រើនតាំងតែអស់កាពីណាដូចខ្ញុំឃើញមានធម៌ណាដែលពុទ្ធលោកសម្ដែងថាឲ្យពិភពសង្ឃហ្នឹងលាក់គ្នាទៅកំប្រាប់គ្នាឲ្យស្ដាប់ដាក់គ្នាទៅអត់សោះអញ្ចឹងការស្ដាប់និងការលាក់សុទ្ធតែជាទំនៀមទម្លាប់ដែលយើងចិត្តរៀនតនេះមកហើយដល់លាក់ទៅលាក់មកវាបាត់បង់ភាពត្រូវអត់មានសោះគ្រូនេះចេះទៅគ្រូនោះចោះទៅអត់ត្រូវតាមកាពីអញ្ចឹងយើងបានជាកើតមកចំណុចឥឡូវទៅជាពុទ្ធមណ្ឌលហើយកន្លែងខ្ញុំបណ្ណាស្មានគឺក្រសួងសម្ដែងព្រះសង្ឃរាជនិងក្រសួងធម្មការបានប្រសិទ្ធនាមជាពុទ្ធមណ្ឌលវិបស្សនាសារៈប្រទេសកម្ពុជាហើយនៅតាមបណ្ណាខេត្តជាមជ្ឈមណ្ឌលតាមបណ្ណាស្រុកជាមជ្ឈមណ្ឌលតាមវត្តជាមណ្ឌលវិបស្សនានឹងទៅជាពុទ្ធមណ្ឌលដើម្បីតម្រង់នៅប្រកបវិបស្សនានៅក្នុងប្រទេសកម្ពុជាយើងឲ្យត្រឹមត្រូវតាមកាពីធិការនឹងជាផ្លូវការហើយជាផ្លូវការអញ្ចឹងញាតិញោមពុទ្ធបរិស័ទដែលជាអ្នកបប្រតិបត្តិនេះគឺយើងត្រូវមានឆន្ទៈមួយដ៏មុតឆន្ទៈថាធម៌ដែលអាត្មាអញកំពុងតែបប្រតិបត្តិនេះគឺត្រឹមត្រូវតាមកាពីធិការបត្រៃបដជាធម៌របស់ព្រះពុទ្ធនៅក្នុងសម័យសាសនាតាំងពីព្រះអង្គមិនទាន់បរិនិព្វានមកម្លេះអញ្ចឹងយើងអត់សង្ស័យទេអត់សង្ស័យពេលយើងធ្វើទៅឃើញនៅខ្លួនឯងស្គាល់សិលរបស់ខ្លួនឯងស្គាល់ចិត្តស្ងប់របស់ខ្លួនឯងហើយឃើញអនិច្ចំទុក្ខំនិងអនត្តាដោយខ្លួនឯងនឹងយល់ដឹងពិតហើយធម៌ប៉ុណ្ណេះទេពុទ្ធបរិស័ទមកប្រចាំចុងធម៌ដែលគេហៅថាបានធម៌នេះជាធម្មមត្តវាថាបានធម៌នឹងតើបានមិនគឺលទ្ធផលនៃការបដិបត្តិធម៌ដែលហៅថាបានធម៌គឺមានចិត្តផុតការជាប់ជំពាក់គឺមានសេចក្តីស្ងប់នៅខាងក្នុងអ្នកបានធម៌គឺអ្នកស្ងប់យើងធ្វើអីក៏ដោយអង្គុយចម្រើនភាវនាដោយចង្ក្រមធ្វើអីក៏ដោយគឺបានលទ្ធផល